హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. మనం ఈరోజు చతుశ్లోకి భాగవతం చతుశ్లోకి గురించి చెప్పుకోబోతున్నాము. ఫస్ట్ మంగళాచరణం చేసి తర్వాత స్టార్ట్ చేస్తున్నాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు ఈ చతుశ్లోకి భాగవతం అసలు ఎందుకు ఈ చతుశ్లోకి అన్నది చెప్పడం జరిగింది. ఇది అసలు ఎక్కడుంది మనకి భాగవతంలో అంటే ఇది ద్వితీయ స్కందంలోని 9వ అధ్యాయంలో 33, 34, 35, 36 ఈ 4 శ్లోకాల్ని కలిపి మనకి చతుశ్లోకి అంటారు. అంటే భాగవత సారం మొత్తం కూడా ఈ 4 శ్లోకాల్లో క్రోడీకరించడం జరిగింది. అసలు ఎందుకు ఈ చతుశ్లోకి చెప్పారు మనకి, ఎందుకు చెప్పారు అంటే ఈ శ్లోకాలు ఎంతో ముఖ్యమైనవి ఇవి. ఎందుకంటే భగవంతుడు చెప్పారు ఈ శ్లోకాలు, స్వయంగా భగవంతుడి ముఖపద్మం నుంచి వచ్చినటువంటి శ్లోకాలు ఇవి. కాబట్టి ఇవి మనం అందరం కూడా నేర్చుకోవాలి. శ్లోకం అంటే ఏంటి, ఆ శ్లోకంలో ఏముంది, అర్థం ఏంటి అన్నది అందరం కూడా తెలుసుకోవాలి. అదేంటంటే ఈ శ్లోకాలు ఎంతో ముఖ్యమైనవి కాబట్టి ఈ భాగవతం మొత్తం చదవలేము మనం, ఒక రోజులో చదవలేం కదా. ఆ చదవలేనప్పుడు మనము
ఈ 4 శ్లోకాలు చదువుకుంటే గనక మొత్తం సారం మొత్తం భాగవతం మొత్తం చదివినటువంటి ఫలితం వస్తుందట మనకి. ఆ భాగవతం చదివినటువంటి తృప్తి కలుగుతుంది. ఆ అర్థం తెలుసుకొని మనం ఈ శ్లోకాస్ కనుక చదివితే మనం. అంటే ఇప్పుడు ఈ శ్లోకాలు అసలు ఎందుకు వచ్చినాయి? బ్రహ్మదేవుడికి భగవంతుడికి మధ్య సంవాదం జరిగింది. బ్రహ్మదేవుడు ప్రశ్నలేశారు భగవంతుడిని. ఆ ప్రశ్నలకి సమాధానంగా ఆయన 4 శ్లోకాల్లో భాగవతం మొత్తాన్ని కూడా 4 శ్లోకాల్లో క్రోడీకరించి మొత్తాన్ని కూడా చెప్పడం జరిగిందనమాట భాగవతాన్ని. ఈ 4 శ్లోకాలు బ్రహ్మదేవుడి సృష్టి జరిగిన తర్వాతే అసలు ఎందుకు బ్రహ్మదేవుడికి ఆ ప్రశ్నలు ఎందుకు వచ్చినాయి, ఆయనకి సందేహాలు ఎందుకు వచ్చినాయి అనేది చూస్తే, ఆ సృష్టి అనేది జరిగినప్పుడు బ్రహ్మదేవుడు ఉద్భవించారు కదా, కమలంలో వచ్చారు. ఎలా వచ్చారు? గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి ఒక నాళం బయలుదేరింది. ఆ నాళంలో నుంచి ఒక పద్మం వచ్చింది. ఆ పద్మంలో బ్రహ్మగారి సృష్టి అనేది జరిగింది. బ్రహ్మగారు మొదటి జీవి అన్నమాట. భగవంతుడు సృష్టించినటువంటి మొదటి జీవి ఎవరు అంటే బ్రహ్మగారు. అంటే ఫస్ట్ విరాట్ పురుషుడు వస్తారు నాళంలో. ఆ విరాట్ పురుషుడు స్థూల సూక్ష్మ దేహాలను కలిగి ఉంటారనమాట. చాలా తలలు ఉంటాయి. ఆ గర్భోదక సాయి విష్ణువుకి ఏ విధంగా అయితే తలలు భుజాలు అన్నీ ఉంటాయో అదే విధంగా ఈ విరాట్ పురుషుడికి కూడా చాలా తలలు, చాలా చేతులు, భుజాలు అన్నీ కూడా కలిగి ఉంటారనమాట విరాట్ పురుషుడు. ఆయనకి స్థూల సూక్ష్మ దేహాలు 2 కూడా ఉన్నాయి. అంటే ఆ సృష్టి ఎలా జరిగింది? విరాట్ పురుషుడి స్థూల సూక్ష్మ దేహాలతో కలిగిన విరాట్ పురుషుడు, నెక్స్ట్ ఆ కమలంలో బ్రహ్మగారు. ఆ విరాట్ పురుషుడి తల మీద కమలం వచ్చిందనమాట. ఆ కమలంలో బ్రహ్మగారు వచ్చారు. బ్రహ్మగారు వచ్చిన తర్వాత ఆయనకి అసలు ఎక్కడున్నాను నేను, నా సృష్టి ఎందుకు జరిగింది, నేను అసలు ఎవరు, ఎందుకు వచ్చాను ఇక్కడికి అనేటువంటి సందేహం కలిగింది ఆయనకి. సందేహం కలిగి ఆయన అక్కడి నుంచి చూశారు. అదంతా ఏం అర్థం కాలేదు, చీకటిగా ఉంది, అర్థం కాలేదు. మళ్ళీ కిందికి దిగారు. ఆ నాళంలో నుంచి కిందికి దిగారు. ఆ గర్భోదక సాయి విష్ణువు బొడ్డు దాకా వెళ్ళారు. బొడ్డు దాకా వెళ్తే చుట్టూ చూస్తే 4 వైపులా సముద్రం ఉందిట. సముద్రం ఉంది, చీకటిగా ఉంది, విపరీతంగా చీకటిగా ఉండేటప్పటికీ ఆయనకు ఒక రకమైన భయం కలిగింది. బ్రహ్మగారికి భయం కలిగి మళ్ళీ పాక్కుంటూ తిన్నగా పైకి వచ్చారు. మళ్ళీ ఆ కమలం దగ్గరికి వచ్చారు. కమలం దగ్గరికి వచ్చి ఆ కమలంలో ఆసీనుడై కూర్చున్నారు అన్నమాట బ్రహ్మగారు. కూర్చున్న తర్వాత ఆయనకి భగవంతుడి ఆదేశం వినిపించింది. ఏమని వినిపించింది? తప్ప తప్ప అని సౌండ్ వినిపించింది ఆయనకి, బ్రహ్మగారికి. ఆ సౌండ్ వినిపించేటప్పటికీ ఆయన తపస్సు చేయటం మొదలుపెట్టారు. బ్రహ్మగారు తపస్సు చేస్తూ ఆయన పూర్తిగా ఆ ధ్యానంలో మునిగిపోయిన తర్వాత 1000 సంవత్సరాలు తపస్సు చేశారట బ్రహ్మగారు. తపస్సు చేసిన తర్వాత ఆ భగవంతుడు ప్రత్యక్షమయ్యారు ఆయనకి, బ్రహ్మగారికి. భగవంతుడు ప్రత్యక్షమయ్యి ఆయన ఎట్లా ఉన్నారు? భగవంతుడు ఆ షేక్ హ్యాండ్ ఇచ్చారట బ్రహ్మగారికి. ప్రత్యక్షం అవటమే కాదు, షేక్ హ్యాండ్ ఇచ్చారు ఆయన. షేక్ హ్యాండ్ ఇచ్చి ఆ సృష్టి చేయాలి, నువ్వు సృష్టి కార్యాన్ని నిర్వహించాలి అని చెప్పారు. ఆయన ప్రత్యక్షం అవ్వటమే కాకుండా సమస్త విశ్వాల్ని కూడా, వైకుంఠాలన్నీ కూడా చూపించారు ఆయన బ్రహ్మగారికి. ఆ వైకుంఠాలన్నీ ఎలా ఉన్నాయి? మొత్తం కూడా
ఆ వైకుంఠాలన్నీ కూడా ఐశ్వర్యంతో నిండి ఉన్నాయట. సంపద మొత్తం కూడా సంపద ఉంది. అనేక మంది లక్ష్ములు అక్కడ భగవంతుడికి సేవ చేస్తున్నారు. అందరూ కూడా లక్ష్మీదేవులు. ఐశ్వర్యంతో నిండి ఉన్న ఆ వైకుంఠాలన్నింటినీ చూశారు బ్రహ్మగారు. చూసిన తర్వాత అక్కడ ఆయనకి 3 గుణాలకి సంబంధించినటువంటి కాలానికి సంబంధించిన 3 గుణాలు ఏవి కూడా ఆయనకి కనిపించలే. కాల ప్రభావం అన్నది లేదు అక్కడ ఆ వైకుంఠాల్లో. అంటే ఇక్కడ భౌతికంగా మనకు ఉంటుంది కాల ప్రభావం, 3 గుణాల ప్రభావం కూడా మనకు ఉంటుంది. కానీ అక్కడ వైకుంఠాల్లో లేదన్నమాట. ఆ భగవంతుడి సేవ ఎప్పుడు, ఆ భగవంతుడి సేవ ఏది దొరుకుతుందా సేవ చేసుకుందాము అనే ధ్యానంలోనే ఉన్నారు అందరూ కూడా. ముక్త జీవులు ఉన్నారు అక్కడ అందరూ కూడా. ఆ శుద్ధ భక్తులు అన్నమాట. భగవంతుడికి సేవ చేసుకుంటూ కనిపించారు. ఈ భౌతిక జగత్తు ఎట్లా ఉంటుంది? 3 గుణాలు, సత్వగుణము, రజోగుణము, తమో గుణం. మనం తయారు చేసుకున్న వస్తువులు కూడా ఉంటాయి. ఆ తయారు చేసుకున్న వస్తువులు, ఇప్పుడు సపోజ్ ఒక మొబైల్ తీసుకుందాం. మొబైల్ తీసుకుంటే అది కొనుక్కున్నప్పుడు సంతోషం కలుగుతుంది మనకి కదా. ఆ సంతోషంగా మొబైల్ కొనుక్కుంటాం. దాంట్లో ఏమేమి ఉన్నాయో అన్నీ చూసుకుంటాం. చూసిన తర్వాత అబ్బా ఎంత బాగుంది, ఇది అన్ని రకాలుగా ఉపయోగపడుతుందని ఒక రకమైన ఆనందం కలుగుతుంది. తర్వాత ఆ మొబైల్లో కొన్ని పనిచేయవు, మనం అనుకున్న రిజల్ట్ రాదు. రాకపోయేటప్పటికి మనకి బాధ కలుగుతుంది, దుఃఖం కలుగుతుంది, కోపం వస్తుంది. అది రజోగుణం. తమోగుణం, మోహంలోకి వెళ్ళిపోతాం. ఇంత డబ్బు పెట్టి కొన్నాం, వేస్ట్ ఇది అనేటువంటి మోహం వస్తుంది, దాని మీద ఇష్టం పోతుంది. అది తమోగుణం. అట్లా ప్రతి వస్తువు కూడా, ప్రతిదీ కూడా, మనుషుల్లో కూడా ఈ 3 గుణాలు కనిపిస్తాయి మనకి. భార్యాభర్త వివాహం చేసుకుంటారు ఇద్దరు. చేసుకున్న తర్వాత ఫస్ట్లో చాలా ఆనందంగా ఉంటారు ఇద్దరు కూడా. ఆరోగ్యంగా ఉంటారు, ఆనందంగా ఉంటారు. కొన్ని సంవత్సరాలు అయ్యేటప్పటికీ ఒకళ్ళు ఆరోగ్యంగా కొంత నలత కనిపిస్తుంది, సేవ చేయలేని పరిస్థితి వస్తుంది. సేవ చేయలేని పరిస్థితి వస్తుంది, ఒకళ్ళకొకళ్ళు హెల్ప్ చేసుకోలేని పరిస్థితి. అప్పుడు ఏమవుతుంది? ఒకళ్ళ మీద ఒకళ్ళకి ఇష్టం పోతుంది, బాధ కలుగుతుంది, దుఃఖం కలుగుతుంది. ఎందుకు ఈ జీవితం అనిపిస్తుంది. తమో గుణంలోకి వెళ్ళిపోతారు. ఫస్ట్ ఉన్నంత ఆనందము మనకి కొన్ని సంవత్సరాలు అయ్యేటప్పటికి ఉండదు. అలా ప్రతిదీ కూడా మనకి ఈ భౌతిక జగత్తులో ఈ 3 గుణాలకి సంబంధించే ఉంటాయి. 3 గుణాల ప్రభావం మూలంగా మనకి సుఖం కలుగుతూ ఉంటుంది, దుఃఖం కలుగుతూ ఉంటుంది, మోహం కలుగుతూ ఉంటుంది. మనకు ఆనందం పూర్తిగా అపరిమితమైన ఆనందం ఎప్పుడు అంటే శ్రవణ కీర్తనల్లో అపరిమితమైన ఆనందం ఉంటుంది. ఆ భగవంతుడి సేవలో అపరిమితమైన ఆనందం ఉంటుందన్నమాట. అట్లా ఏ వస్తువైనా సరే మనకి పాడైపోతుంది, లేకపోతే ఎవరైనా దొంగిలించేస్తారు, దొంగతనం చేస్తారు, ఇవన్నీ కూడా జరుగుతాయి. ఒక బంగారం కొనుక్కున్నాం, నెక్లెస్ కొనుక్కున్నాం, ఇది ఎవరి చేతిలో అయినా దొంగిలించబడచ్చు. అది భక్తి, భగవంతుడి భక్తి, ఎవ్వరు దొంగిలించలేరు. అది మనకి ఆనందాన్ని ఇస్తూ ఉంటుంది ఎప్పుడు కూడా. ఆధ్యాత్మికమైన అభివృద్ధిని పెంపొందింపజేసుకునేందుకు ఉపయోగపడుతుంది భక్తి. అలా మనము ఈ భక్తి చేసుకోవాలి. బ్రహ్మదేవుడు ఏం చేశారు? వైకుంఠాలు దర్శించేటప్పుడు 3 గుణాలకు సంబంధించిన విషయాలు ఏవి కూడా
కనిపించలేదు ఆయనకి. మాయ అన్నది లేదుట అక్కడ. ఈ మాయాదేవి ఉన్నది కదా, మహామాయ. అవేం చేస్తుంది? భగవంతుడి వెనకాల ఉంటుంది, భయపడుతుందని. భక్తుల్ని చూసి భయపడుతుంది, వెనకాల ఉంటుంది. మనం ఎప్పుడైతే భక్తిలో మనం భక్తిని చెయ్యకుండా అపరాధాలు చేస్తూ ఉన్నామో ఆ మాయాదేవి ప్రభావంలో పడిపోతాం. అట్లా ఇక్కడ మాయ అనేది ఏది లేదు ఇక్కడ ఆ వైకుంఠ లోకాల్లో. నచ్చకాల విక్రమ, ఇక్కడ కాల ప్రభావం లేదు అని చెప్పనని బ్రహ్మగారు చెప్తున్నారు. ఆ వైకుంఠ లోకాలు ఏ విధంగా ఉన్నాయి అనే విషయాన్ని బ్రహ్మగారు చెబుతున్నారు. ప్రవర్తతే యత్ర రజస్తమస్తయోః సత్వం చ మిశ్రం చ కాల విక్రమః న యత్ర మాయా కిమృతా పరే హరేః అనువ్రతా యత్ర సురార్చితాః. అంతా అమృతం, అభయం, అమృతం, క్షేమం ఇవే ఉన్నాయిట వైకుంఠ లోకాల్లో. అది చూశారు ఆయన. తర్వాత అక్కడ ఏం కనిపించింది ఆయనకి? భగవంతుడు కనిపించారు. భగవంతుడు ఎట్లా కనిపించారు? శ్యామావదాత శతపత్రలోచనాః పిశంగవర్ణాః సురుచస్సుపేశసః. అట్లా ఉన్నారట భగవంతుడు. అభయం, భయం అన్నది లేదు, భయరాహిత్యంగా ఉంది. దేహపుత్ర ఆత్మస్థైన్యే శశస్సు తేషాం ప్రమత్తు నిధనం పశ్యన్నపి న పశ్యసి. కాలం ఒక్కొక్కరినే మనల్ని కబళించేస్తూ ఉంటుంది. మనకి ఇష్టమైన వాళ్ళు కూడా వెళ్ళిపోతూ ఉంటారు. కాలం కబళించేస్తూ ఉంటుంది. మన చుట్టూ ఉన్నది అందరూ కూడా, మనం కూడా వెళ్ళిపోతాం కొన్ని రోజులు అయ్యేటప్పటికి. ఆ కాల ప్రభావం జీర్ణింపజేస్తూ ఉంటుంది. మనకి ఇష్టమైన వస్తువులన్నీ జీర్ణమైపోతూ ఉంటాయి. అదే ఆధ్యాత్మిక జగత్తులో నశింపు అనేది ఉండదు. ఎప్పుడూ అక్కడికంటూ వెళ్ళిన వాళ్ళకి మళ్ళీ జన్మ, మృత్యు, జరా, వ్యాధి ఇవన్నీ ఏవి ఉండవు. భగవంతుడి సేవ చేసుకుంటూ ఉంటారు. అక్కడ కాల ప్రభావం ఉండదు కదా. ఉండనందువల్ల ఆ ప్రభావం ఏది ఉండదు అన్నమాట. శ్యామావదాత శతపత్రలోచనాః. కళ్ళు ఎట్లున్నాయి భగవంతుడివి? కమలం రేకుల్లాగా ఉన్నాయిట. ఆ భగవంతుడి కళ్ళు కమలాల రేకుల్లాగా ఉన్నాయిట. పిశంగవర్ణాః సురుచస్సుపేశసః. పీత వస్త్రాలు ధరించున్నారు. పీత వస్త్రాలు అంటే పట్టు వస్త్రాలు. పట్టు వస్త్రాల్ని ధరించున్నారు. సర్వే చతుర్బాహవ ఉన్మిషన్మణి. సరైన శరీరాకృతి కలిగినటువంటి చతుర్భుజాలు కలిగి ఉన్నారనమాట. అక్కడ ఉన్న వాళ్ళకి కూడా చతుర్భుజాలు ఉంటాయి. ఇప్పుడు మనకి జయ విజయులు వీళ్ళు కూడా అక్కడ వాళ్ళ వైకుంఠవాసులే కదా, వాళ్ళకు కూడా 4 భుజాలు ఉంటాయి. అక్కడ ఉన్న వాళ్ళందరికీ కూడా భగవంతుడితో సమానంగా చతుర్భుజాలు నేను అందరికి కూడా ఉంటాయి. భగవంతుడికి కూడా చతుర్భుజాలు ఉన్నాయట. తర్వాత అక్కడ ప్రవేక నిష్కాభరణాసు వర్చసః. ఆభరణాలు ధరించున్నారు అందరూ కూడా. రకరకాల మణులు, మాణిక్యాలన్నీ మెరిసిపోతున్నాయి. కానీ వాటి మీద వేటి మీద దృష్టి ఉండదు వాళ్ళకి. ఇవన్నీ ఉంటాయి కానీ వాటి మీద దృష్టి ఉండదు. వాళ్ళ భగవంతుడి మీదే దృష్టి పెడతారు ఎప్పుడు కూడా. మనకున్నట్టు వాళ్ళకు ఉండదు దృష్టి. మనకి 3 ఈ త్రిగుణాల ప్రభావం మూలంగా మనకి
ఆ భౌతికమైనటువంటి వస్తువుల మీద వాటి మీద దృష్టి ఉంటుంది. కానీ అక్కడికి వెళ్ళినటువంటి ముక్త జీవులకి వాటి మీద వేటి మీద కూడా దృష్టి ఉండదు. భగవంతుడి సేవ, భగవంతుడి తృప్తి, భగవంతుడి ఆనందమే మా ఆనందం అనుకుంటూ ఉంటారు వాళ్ళు. ప్రవాళ వైదుర్యం మృణాల వర్చస, అనేక రకాల విమానాల్లో విహరిస్తున్నారట. విమానాల్లో కూడా తిరుగుతున్నారు అక్కడ వైకుంఠంలో. పరిస్ఫురత్ కుండల మౌలి మాలిన, ఆహ్లాదంగా ఉన్నారు, చాలా సంతోషంగా ఉన్నారు వాళ్ళు భగవంతుడి సేవ చేసుకుంటూ. అద్వర్హనీయాసనమాస్థితం పరం వృతం చతుషోడశ పంచశక్తిభిః యుక్తం భగైః స్వైరితరత్ర చాదృశైః స్వయేవ ధామన్ రమమాణమీశ్వరం. వైకుంఠంలో విష్ణు భగవానుడు సేవలు అందుకుంటున్నారు. ఆయన బ్రహ్మదేవుడు చూశారు, ఇవన్నీ కూడా దర్శించారు. ఆయన సేవలు చేయించుకోవటం, భగవంతుడు ఇవన్నీ కూడా దర్శనమైంది ఆయనకి. తం ప్రీయమాణం సముపస్థితం తదా ప్రజా విసర్గే నిరశాసనార్హణం బభాషైషస్తి మతః శోచిషా గిరా ప్రియ ప్రియం ప్రీతమనా కరే స్పృశన్. వైకుంఠంలో విరాజమానమైన భగవంతుడు బ్రహ్మదేవుడితో ఆయన ఏం చేశారు, అలా ఉన్నారు. ఉన్న ఆ భగవంతుడు బ్రహ్మదేవుడిని చూడంగానే ఆ బ్రహ్మదేవుడితో కరచాలనం చేశారట. అంటే షేక్ హ్యాండ్ ఇచ్చారు బ్రహ్మదేవుడికి. ఆయన దర్శనం ఇస్తూ ఆ వైకుంఠాలన్నీ దర్శింపజేస్తూ షేక్ హ్యాండ్ కూడా, ఒక ఫ్రెండ్కి షేక్ హ్యాండ్ ఇచ్చినట్టుగా ఆయన షేక్ హ్యాండ్ ఇచ్చారు బ్రహ్మదేవుడికి. భగవంతుడు బ్రహ్మదేవుడితో ఆ షేక్ హ్యాండ్ ఇచ్చి మాట్లాడుతున్నారు. ఏం మాట్లాడుతున్నారు? త్వయాహం తోషిత సమ్యగ్ వేదగర్భస్య సృక్షయా చిరం భృతేన్ తపసా దుస్తోష కూటయోగిన. ఓ బ్రహ్మదేవా, నీ యొక్క తపస్సుతో నేను సంతృప్తి పొందాను. మీరు ఈ లోకాన్ని, ఈ భౌతిక లోకాలు మొత్తం కూడా సృష్టించు, నువ్వు ఈ బ్రహ్మాండాన్ని సృష్టించు అని చెప్పనని కోరికతో ఈ యొక్క తపం ఆచరించారు. ఈ తపస్సు వలన నేను తృప్తి పొందాను, ఆనందం పొందాను నేను. కాబట్టి ఈ సృష్టి కార్యాన్ని నీకు ఒప్పజెబుతున్నా. సృష్టి కార్యం చేయాల్సింది. వరం వరయ భద్రంతే వరేశం మాభివాంఛితం బ్రహ్మశ్రేయ పరిశ్రామ పుంసో మద్దర్శనావధీహి. భగవంతుడు అంటున్నారు, బ్రహ్మదేవా, నేను వరాలు ఇవ్వటంలో వరేశుణ్ణి. కాబట్టి వరాలు దేవతలు ఇవ్వాలన్నా కూడా ఇవ్వలేరు. నేను అంత అద్భుతమైనటువంటి వరాలు ఇస్తాను. అన్నీ భగవంతుడి అధీనంలోనే ఉన్నాయి. దేవతలు కూడా భగవంతుడి చెప్పినట్లుగా వింటారు. ఆయన అధీనంలోనే ఉన్నారు దేవతలు కూడా. కాబట్టి వరాలన్నీ కూడా ఇచ్చేది ఎవరు అంటే భగవంతుడే. వరేశుడు ఎవరు అంటే భగవంతుడే. అది అర్థం చేసుకోవాలి మనం ఇక్కడ. విరాట్ పురుషుడి శరీరంలో ఉన్న జీవాత్మలన్నింటికీ శరీరాలు ఇవ్వాలి నువ్వు. మొత్తం కూడా జీవాత్మలన్నీ కూడా విరాట్ పురుషుడి దేహంలోకి వచ్చినాయి. ఎక్కడంటే మన గర్భోదక సాయి గర్భంలో నుంచి విరాట్ పురుషుడి దేహంలోకి, గర్భంలోకి వచ్చినాయి. ఆ విరాట్ పురుషుడి శరీరంలో ఉన్నటువంటి జీవాత్మలన్నింటికీ ఒక్కొక్క దాన్ని తీసుకుని వాళ్ళ కర్మలను అనుసరించి వాటికి దేహాల్ని నువ్వు సృష్టించాలి. సృష్టి కార్యాన్ని నువ్వు నిర్వహించాలి.
స్థూల సూక్ష్మ దేహాలకు సంబంధించిన విద్య బ్రహ్మదేవుడికి కావాలి. సృష్టి కార్యం ఎలా చేయాలో ఆయనకి తెలియాలి కాబట్టి ఆ జ్ఞానం పొందాలన్నమాట ఆయన. అంటే అది భగవంతుని అనుగ్రహం వలన జరుగుతుంది. భగవంతుడి అనుగ్రహంతో ఆయనకి ఆ జ్ఞానాన్ని సంప్రాప్తించేట్టుగా చేస్తారు. సృష్టి కార్యం నిర్వహించినప్పుడు అతనికి ఎటువంటి గర్వం, మదం, అనుమానం ఇవన్నీ ఏవి కూడా రాకుండా ఉండాలి ఆ సృష్టి కార్యం జరిగినప్పుడు. ఇప్పుడు మనం చిన్న ఇల్లు కట్టుకుంటేనే చాలా గర్వం వచ్చేస్తుంది మనకి. చిన్న భౌతికంగా చిన్న దాంట్లో సక్సెస్ చూసుకుని మనం ఎక్కడ ఆనందం, అంతులేని ఆనందాన్ని పొందుతూ ఉంటాం. కానీ బ్రహ్మగారికి సృష్టి మొత్తం 84 లక్షల జీవరాశుల దేహాల్ని సృష్టించమని చెప్పినని ఆ సృష్టి కార్యాన్ని ఒప్పజెప్పారు భగవంతుడు. కాబట్టి ఆయనకి ఇంకెంత గర్వం కలగాలి, చాలా గర్వం వస్తుంది. కానీ ఆ గర్వం అనేది కలగకుండా ఉండాలి నాకు, అదే అడుగుతారు ఇప్పుడు. ఇప్పుడు బ్రహ్మదేవుడు అడుగుతున్నారనమాట, సృష్టిని నువ్వు నిర్వహించాలి. 14 బ్రహ్మాండాల్లో అన్ని రకాల జీవరాశులు, 14 బ్రహ్మాండాలు ఉంటాయి. 14 లోకాలు అంటాం కదా మనము. మన పైన 7, కింద 7, మొత్తం కూడా మధ్యలోనేమో భూమి ఉంటుంది. ఆ 14 లోకాల్లో కూడా అందరూ జీవరాశులు ఉంటారు. అందరికీ కూడా మరణం ఉంటుంది. 14 లోకాల్లో ఎవరైతే ఉన్నారో వాళ్ళందరికీ మరణం ఉంటుంది. జనన మరణాలు అనేవి వాళ్ళకు ఉంటాయి. ఆ 14 లోకాల్లో జీవరాశుల యొక్క దేహాలన్నీ కూడా నువ్వు సృష్టించాలి అని చెప్పినని భగవంతుడు ఆదేశించారు. అప్పుడు బ్రహ్మగారు అడుగుతున్నారనమాట, భగవన్ సర్వభూతానాం అధ్యక్షో అస్థితో గృహం వేదహ్య ప్రతిరుద్ధేన ప్రజ్ఞానేన చికీర్షితం. ఓ భగవంతుడా, నీవు సర్వభూతాలకు అధ్యక్షుడివి. ప్రతి జీవి హృదయంలో ఉన్న నీకు తెలియదా? ఆ విషయం నీకు తెలుస్తుంది కదా. అన్నిటికీ కూడా అధ్యక్షుడివి నువ్వు, ప్రతిదానికి కూడా. తథాపి నాథమానస్య నాథనాథాయ నాధితం పరావరే యథారూపే జానీయాంతే త్వరూపిణః. భగవంతుడా, నీ యొక్క ఆధ్యాత్మిక రూపం, భౌతిక రూపం రెండూ చూడాలనుకుంటున్నాను నేను. కాబట్టి తెలియజేయండి అని బ్రహ్మగారు అడుగుతున్నారనమాట ఆయన్ని. భగవంతుడిని అడిగారు. యథాత్మమాయ యోగేన నానాశక్త్యుపబృంహితం విలుంపన్ విసృజన్ గృహన్ బిభ్రదాత్మానమాత్మన. అయ్యా, మీ వద్ద అనేక శక్తులు ఉన్నాయి భగవంతుడా, నువ్వు చాలా శక్తిమంతుడివి. మహామాయ, యోగమాయ, ఈ రెండు కూడా నీ అధీనంలో ఉన్నాయి. ఈ మాయంతో నువ్వు చాలా శక్తుల్ని చేస్తూ ఉంటావు, చాలా చాలా లీలలు చేస్తూ ఉంటావు. మాయ అంటే మోసం కాదు, ఇక్కడ భగవంతుడి శక్తి అది తెలుసుకోవాలన్నమాట. ఆ శక్తులన్నీ ఉపయోగిస్తూ ఉంటావు, కార్యాలన్నీ నిర్వహిస్తూ ఉంటావు. క్రీడస్య మోగ సంకల్ప పూర్ణనాభిరియతోర్నుతే తథా ద్విషయాం దేహి మనీషాం మయి మాధవం. మాయలు వాడివి నువ్వు, మాయలు చేస్తూ ఉంటావు, లీలలు చేస్తూ ఉంటావు రకరకాలుగా. నువ్వు విద్యుత్ శక్తితో అనేక శక్తులు సృష్టిస్తూ ఉంటాం కదా మనం ఈ భౌతికంగా విద్యుత్ శక్తి అనేక రకాలుగా ఉపయోగపడుతూ ఉంటుంది మనకి. ఫ్రిడ్జ్లో చల్లదనాన్ని ఇస్తూ ఉంటుంది. మనం చల్లగా చలికాలంలో హీటర్స్ పెట్టుకుంటాం, వేడిని ఇస్తూ ఉంటుంది.
వంట చేసుకుంటూ ఉంటే వేడినిస్తూ ఉంటుంది. అట్లా మనకి అనేక విధాలుగా విద్యుత్ శక్తి ఉపయోగపడుతూ ఉంటుంది. 0 వాట్స్ బల్బులో కొంచెమే లైటింగ్ ఇస్తుంది. అదే 1000 వాట్స్ చాలా ఇంకా ఎక్కువగా వెలుతురునిస్తుంది. అదేవిధంగా మనం విద్యుత్ శక్తి ఏ విధంగా అయితే రకరకాలుగా ఉపయోగించుకుంటున్నామో, అదేవిధంగా అనేక శక్తుల్ని కూడా ఉపయోగించి సృష్టి లయాలు చేసేటప్పుడు అవన్నీ కూడా చేస్తూ ఉంటారు భగవంతుడు. అనేక రకాలుగా సృష్టి లయాలు చేస్తూ ఉంటారు, లీలలు చేస్తూ ఉంటారు. ఒక సాలెపురుగు దానికి జ్ఞానం ఇచ్చారు. ఎలా ఇచ్చారు? దాని చిన్న దారం, అది ఎంత చిన్న పురుగు, అదేం చేస్తుంది? దాని దారంతో ఒకే సైజులో ఉండేట్టుగా ఆ డబ్బాలు కడుతూ ఆ గూడుని నిర్మించుకుంటుంది. దూరంగా చెట్లున్నా కూడా ఒక చెట్టు నుంచి ఇంకో చెట్టుకు అది కనెక్ట్ చేస్తుంది ఆ గూడుని. అంత కష్టపడి కట్టిన గూడును కూడా నిమిషంలో అది మాయం చేసేస్తుంది, దానిలోకి తీసేసుకుంటుంది. ఏ విధంగా అయితే సాలెపురుగు తన నుంచి దారాన్ని ఉత్పత్తి చేసి గూడును కట్టి తనలోకే ఎట్లా అయితే తీసుకుంటుందో, ఆ విధంగా భగవంతుడు కూడా కోటానుకోట్ల బ్రహ్మాండాలు సృష్టించి ఆ బ్రహ్మాండాలన్నింటిలో కూడా ఆ జీవుల సృష్టించి మళ్ళీ తనలోనే లయం చేసుకుంటూ ఉంటారు భగవంతుడు. ఆ సృష్టి లయాలన్నీ కూడా భగవంతుడి చేతుల్లోనే ఉన్నాయి. నాకు కూడా ఆ జ్ఞానం కలుగజేయండి అని బ్రహ్మగారు అడుగుతున్నారు. ఆ జీవాత్మలన్నింటికి కూడా ఆ దేహాల్ని ఏ విధంగా ఇవ్వాలి అనేటువంటి జ్ఞానాన్ని నాకు కలుగజేయండి అని చెప్పి భగవంతుడిని బ్రహ్మగారు అడిగారు, ప్రార్థించారు. భగవంతుడి సృష్టి సర్గ అయితే బ్రహ్మగారి సృష్టి విసర్గ. ఆ భగవంతుడు సృష్టించిన దాన్నే మళ్ళీ తీసుకొని ఆయన సృష్టి చేస్తారు. అది విసర్గ అన్నమాట. దాన్ని విసర్గ అంటారు. భగవంతుడు సృష్టించిన దాన్ని సర్గ అంటారు. చిశ్రితం అహం కరవాణి హ్యతశ్రితం భగవచ్చిశ్రితం అహం కరవాణి హ్యతంద్రితః నేహమాన ప్రజా సర్గ బధ్యేయం యదనుగ్రహాత్. ఓ భగవంతుడా, ఒక గురువు శిష్యుడికి గర్వం కలగకుండా ఉండేందుకు ఏం చేయాలో చెప్పండి. ఒక గురువు గారు ఉంటారు, ఆ గురువు గారికి చాలా జ్ఞానం ఉంటుంది. ఆయనకి ఆ జ్ఞానాన్ని అంతా కూడా శిష్యుడికి చెప్తూ ఉంటారు. అన్ని విద్యల ద్వారా వాళ్ళకి నేర్పిస్తూ ఉంటారు, చెప్తూ ఉంటారు. ఆ నేర్చుకున్న శిష్యుడు నేను గురువు కన్నా కూడా గొప్పవాడిని అనేటువంటి గర్వం కలగకూడదు వాళ్ళకి. అట్లా అని అదే బ్రహ్మగారు అడుగుతున్నారు. నువ్వు చేసిన సృష్టినే మళ్ళీ చేస్తున్నాను, నేను విసర్గ చేస్తున్నాను, నువ్వు సర్గ చేశావు. సృష్టికర్తవు నువ్వే, కానీ ఈ సృష్టి మొత్తం నేనే చేశాను. ఈ దేహాలన్నింటికీ కూడా, ఈ జీవాత్మలన్నింటికీ కూడా దేహాలు నేనే ఇచ్చాను అనేటి గర్వం నాకు కలగకుండా చెయ్యి. ఏ విధంగా కలగకుండా ఉంటుంది నాకు ఈ గర్వము అని చెప్పినని ఆయన అడుగుతున్నారనమాట. ఏం చేయాలో చెప్పండి ఆ గర్వం కలగకుండా ఉండాలంటే. నేను చేసే కర్మకి నేను బాధ్యుడిని కాకూడదు. అలా అయ్యేందుకు ఏం చేయాలి చెప్పండి. కర్మ ద్వారా నేను బంధింపబడకూడదు అని చెప్పినని అడిగారు అనమాట. యావత్ సఖా సఖ్యురివేశతే కృత, సావధాన చిత్తుడివై కార్యాన్ని నిర్వహిస్తాను అని చెప్పినని
సావధాన చిత్తంతో మీరు ఆ జ్ఞానాన్ని నాకు ఇస్తే నేను కాన్సన్ట్రేషన్గా మీరిచ్చిన పనిని సక్రమంగా చేస్తాను. ప్రజా విసర్గే విభజామి భోజనం. ప్రజలను సృష్టించే ఈ పనిని నేను చేస్తాను. అవిక్కవస్తే పరికర్మణి స్థితో. ఈ బృహత్తర కార్యం వలన మామే సమున్నద్ధ మానినః. నాకు గర్వం కలగకుండా ఉండాలి. ఈ కార్యం అంతా, ఈ సృష్టి కార్యాన్ని నేను నిర్వహించినందువల్ల నువ్వు చేసిన సృష్టిని సర్గ అయితే నేను విసర్గ చేస్తున్నా అంతే. అది కూడా నువ్విచ్చిన జ్ఞానంతో చేస్తున్నా. దానికి నేనే చేశాను, ఈ దేహాలన్నీ నేనే సృష్టించాను అని చెప్పే గర్వం నాకు కలగకూడదు. కలగకుండా ఉండాలంటే ఏం చేయాలి? నేను ఒక దాసుణ్ణి కూడా కాదు, ఎటువంటి యోగ్యత లేదు నాకు. అలాంటి నాకు నువ్వు కరచాలను ఇచ్చావు. ఎటువంటి నాకు అర్హత లేదు నాకు. అట్లా అర్హత లేని వాడిని నువ్వు ఇంత పెద్ద కార్యాన్ని చేయమని చెప్పనని నాకు ఒప్పజెప్పావు. నువ్వు ఈ కార్యాన్ని ఒప్పజెప్పడమే కాకుండా నాకు కరచాలనం ఇచ్చావు. ఒక స్నేహితుడికి ఇచ్చినట్టుగా, ఒక ఫ్రెండ్ లాగా చూసుకున్నావు నన్ను అంత ప్రేమగా. మీ అనుగ్రహం గొప్పది. మీరు నన్ను సకుడిగా భావించారు. నీ ఆదేశంతో నేను సృష్టి కార్యాన్ని నిర్వహిస్తాను అని చెప్పినని బ్రహ్మగారు చెప్పారు. బృహత్తర కార్యాన్ని చేయబోతున్నారనమాట ఆయన. చేయబోతున్నాను నేను. ఈ బృహత్తర కార్యాన్ని చేసినప్పుడు నేను సృష్టికర్తని అనే గర్వం నాకు కలగకుండా ఉండేట్టుగా చూడు నువ్వు. ఆ కలగకుండా ఉండేందుకు నేనేం చేయాలి? ఇది మొదటి ప్రశ్న అనమాట. భగవంతుడిని బ్రహ్మగారు అడిగారు. బ్రహ్మదేవుడి ప్రశ్న. తదాపి నాథమానస్య నాథనాథాయ నాదితం పరావరే యథారూపే జానీయాం తే త్వరూపిణః. ప్రాకృత రూపం లేని వాడివి నువ్వు, మరియు అప్రాకృత రూపం కలిగి ఉన్నావు. ప్రాకృత రూపం ఉంది, అప్రాకృత రూపం కూడా ఉంది నీకు. అలాంటి నువ్వు ప్రాకృత అప్రాకృత రూపం లేని వాడివి. ప్రాకృత అప్రాకృత రూపాలు ఎలా ఉంటాయి? అవి ఉన్నాయి, లేవు. ప్రాకృత రూపం ఉంది, లేదు. అప్రాకృత రూపం ఉంది, లేదు. ఉన్నట్టు కనిపిస్తుంది, మళ్ళీ లేదు. అలా ఆ రూపాల్లో ఎలా ఉన్నావు నువ్వు అని చెప్పనని ప్రశ్న వేశారనమాట. మొదటి ప్రశ్న ఇది. భగవంతుడిని ప్రశ్నించారు. 26వ శ్లోకం. తర్వాత రెండవ ప్రశ్న ఏంటంటే, యథాత్మమాయయోగేన నానాశక్త్యుపబృంహితం విలుంపన్ విసృజన్ గృహన్ బిభ్రదాత్మానమాత్మనా. నీ వద్ద ఆంతరంగిక శక్తి, బహిరంగ శక్తి ఉన్నాయి. అంటే మహామాయ, యోగమాయ, ఈ రెండు కూడా శక్తులు ఉన్నాయి నీ దగ్గర. ఈ రెండు శక్తులు ఉన్నాయి. సృష్టి చేస్తారు. ఈ శక్తుల్ని పెట్టుకొని మీరు లీలలు కూడా చేస్తూ ఉంటారు. అనేకమైన లీలలు చేస్తూ ఉంటారు. మహామాయ, యోగమాయ ఏ విధంగా ఉంటుంది? ఈ రెండు శక్తుల్ని గురించి కూడా నాకు తెలియజేయాల్సింది అని చెప్పినని రెండో ప్రశ్న అడిగారు 27వ శ్లోకం. మూడో ప్రశ్న ఏంటంటే, క్రీడస్య మోఘ సంకల్ప పూర్ణనాభేదోర్నుతే తదా తద్విషయాం దేహి మనీషాం మయి మాధవ. మాయతో ఆట ఆడుతున్నారు. ఎలా ఆడతారు?
మహామాయ, యోగమాయ వీటిలతో ఆట ఆడుతున్నారు మీరు. ఉమ్? కంటి చూపుతో చూసి ప్రకృతిలో 23 తత్వాలు అవన్నీ కూడా సృష్టించారు. ఆ 23 తత్వాలు ఆ ప్రకృతిలో అండం తయారవుతుంది. ప్రకృతి మాతను చూస్తారు, ఆయన దృష్టిపాతం చేస్తారు. కారణోదక సాయి విష్ణువు దృష్టిపాతం చేసినప్పుడు ప్రకృతిలో ఆ బ్రహ్మాండం ఆ అండం ఏర్పడుతుంది అనమాట. 23 తత్వాలతో కూడినటువంటి అండం ఏర్పడుతుంది. ఆ అండాన్ని గర్భోదక సాయి విష్ణువు గర్భంలో ప్రవేశింపబడుతుంది. ఆ అండాలన్నీ కూడా ఆ అండాల్లో ఉన్నటువంటి ఆ ఈ ప్రకృతి మాతలో ఉన్నటువంటి గుణాలు కూడా ఆ 23 తత్వాల్లో ఉంటాయి, ప్రవేశింపబడతాయి. ఆ జీవాత్మలన్నీ కూడా తీసుకుని బ్రహ్మగారు సృష్టి చేస్తారన్నమాట. అవన్నీ కూడా గర్భోదక సాయి విష్ణు గర్భంలో నుంచి విరాట్ రూపంలో ప్రవేశిస్తాయి. ఆ విరాట్ రూపంలో నుంచి బ్రహ్మగారి దగ్గర తీసుకుని బ్రహ్మగారు ఒక్కొక్క జీవాత్మని తీసుకుని ఆ జీవాత్మకి దేహాన్ని ఇచ్చి సృష్టి చేస్తారు. తన యొక్క స్వేదంతో బ్రహ్మాండాల్లో సగభాగం నీటిని నింపారు. ఆ స్వేదం కారణోదక సాయి విష్ణువు శరీరంలో నుంచి ఇది వస్తుంది, చెమట. స్వేదం అంటే ఆ చెమటతో సగం నిండిపోయింది అనమాట బ్రహ్మాండం. నిండిన తర్వాత దాని మీద గర్భోదక సాయి విష్ణువు శయనించారు. ఆ గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి నాభిలో నుంచి కమలాన్ని సృష్టించి అందులో 14 లోకాలు, ఆ కమలం యొక్క నాళం ఉంటుంది కదా, ఆ నాళంలోనే 14 లోకాలు కూడా ఉంటాయి. మనం చెప్పుకుంటాం భగవద్గీతలో కూడా అతల వితల సుతల తలాతల రసాతల పాతాళ, ఈ కిందివి పై లోకాలు 7, ఇవన్నీ కూడా మనం చెప్పుకుంటాం కదా. ఈ 14 లోకాలు కూడా ఆ నాళల్లోనే ఉంటాయి. మనకి ఆ సృష్టి కార్యాన్ని జరిపిస్తే ఇంత క్రీడ చేస్తూ తన యొక్క మహామాయతో ఆడుతున్నారు ఆయన భగవంతుడు. ఏ విధంగా సాలెపురుగు గూడు కట్టుకొని ఏ విధంగా అయితే దాన్ని ఎట్లా అయితే నిర్మూలింపజేస్తుందో అదేవిధంగా ఆయన సృష్టి చేస్తున్నారు, మళ్ళీ లయం చేస్తున్నారు. భౌతిక ఆధ్యాత్మిక లోకాలు సృష్టి చేస్తున్నారు, మళ్ళీ కర్మలు భోగింపజేస్తున్నారు మన చేత. మొత్తం అంతా అయిన తర్వాత మళ్ళీ లయం చేసుకుంటున్నారు, తనలోకి తీసేసుకుంటున్నారు. మొత్తం అంతా కూడా లయం అయిపోతున్నది. భగవంతుడి సృష్టి లీలలు, మాధుర్య లీలల గురించి అడుగుతున్నారనమాట. ఆధ్యాత్మిక భౌతిక లోకాల గురించి చేసే లీలల గురించి అడుగుతున్నారు బ్రహ్మగారు. 28వ శ్లోకంలో 20 అంటే మూడవ శ్లోకం అన్నమాట. ఇప్పుడు 3వ ప్రశ్న అది. 4వ ప్రశ్న ఏంటంటే 29వ శ్లోకం. భగవత్ శిక్షితమహం కరవాణి హ్యతంద్రితః నేహమాన ప్రజా సర్గం భజ్యేయం యదనుగ్రహాత్. సృష్టి కార్యం సఫలం కావటం కోసం నేను ఏం చేయాలి? ఈ కార్యము నాకు ఒప్పజెప్పావు నువ్వు, ఈ సృష్టి చేయమని. దీన్ని నేను విజయవంతంగా చేయగలగాలి. దానికి నేనేం చేయాలి? నాకు గర్వం రాకుండా ఉండాలి. నేను ఈ సృష్టి కార్యం చేసినందువల్ల బంధనంలో చిక్కుకోకూడదు, బంధింపబడకుండా ఉండాలి. కర్మకాండలో బంధింపబడకూడదు అనమాట. కర్మ రాకుండా ఉండాలి నాకు. ఆ సృష్టి కార్యం చేసినందువల్ల, గర్వం వచ్చినందువల్ల అంతా నేనే, నాదే అని ఎప్పుడైతే అనుకుంటామో, ఆ గర్వం ఎప్పుడైతే వస్తుందో మళ్ళీ మనం
ఇక్కడే జన్మలు తీసుకుంటూ ఉన్నారు. అంతా భగవంతుడే, అంతా భగవంతుడి శక్తి అని చెప్పనని అనుకోవాలి. మనం తెలుసుకోవాలన్నమాట భగవంతుడి గురించి. అది బ్రహ్మగారు ఇక్కడ అడుగుతున్నారు. ఆయన మీరు ఇచ్చే శిక్షణ ఏంటి? ఆ కర్మ బంధంలో నేను చుట్టుకోకుండా ఉండటం కోసంగా నాకు మీరు ఇచ్చే శిక్షణ ఏంటి? నా కర్తవ్యం ఏంటి? మెలకువలు తెలియజేయండి, ఈ కర్తవ్యం బోధించండి. ఈ విధంగా 4 ప్రశ్నలు కూడా అడగటం జరిగింది బ్రహ్మగారు భగవంతుడిని. ఇప్పుడు భగవంతుడు చెప్తున్నారు, ఈ సృష్టి కార్యం నాకు గర్వాన్ని కలిగించకుండా చూడమని చెప్పినని నేను ప్రార్థిస్తున్నాను అని చెప్పినని బ్రహ్మగారు 30వ శ్లోకంలో అడిగారు. ఈ 4 శ్లోకాలు చెప్పే ముందు ఒక శ్లోకం చెప్పారు, అది 31వ శ్లోకం. ఈ 4 శ్లోకాలే అంటే ఈ చతుశ్లోకి చెప్పే ముందు భగవంతుడు ఒక శ్లోకం చెప్పారు. ఏం చెప్పారు? జ్ఞానం పరమ గుహ్యం మే యద్విజ్ఞాన సమన్వితం సరహస్యం తదంగంచ గృహాణ గదితం మయా. 4 శ్లోకాలు చెప్పే ముందు ఈ శ్లోకం చెప్పారనమాట. ఓ బ్రహ్మదేవా, విజ్ఞానంతో కూడిన జ్ఞానం నీకు ఇస్తాను. అంటే అనుభవంతో కూడిన జ్ఞానం, అది నీకు ఇస్తాను. నా రూపం ఎలా ఉంటుందో చూపిస్తాను, ఆ అనుభవం కలిగిస్తాను నీకు అని చెప్పినని చెప్పారనమాట. ఇది చాలా, నా రూపం గురించి చెప్తాను కానీ అది చాలా గుహ్యమైనది విషయం. ఆ గుహ్యమైన విషయం కూడా నీకు నేను తెలియజేస్తా. అందరూ పరతత్వం అంటారు, అంటే నిర్గుణ బ్రహ్మతత్వం, బ్రహ్మస్వరూపం, విశేషతత్వం, బ్రహ్మతత్వం అనుకుంటారు. కానీ దానివల్ల దాని వెనకాల ఇంకొక రూపం ఉంది. అదేంటి అంటే భగవంతుడి రూపం. ఆ భగవంతుడి రూపం బ్రహ్మజ్ఞానానికి కూడా పరమైందిట. విగ్రహం చూసి భౌతికంగా ఈ రూపమే అనుకుంటారు, కానీ దీనికన్నా గుహ్యమైన రూపం ఇంకొకటి ఉంది. భక్తులకి, శుద్ధ భక్తులకి ఇంకొక రూపం కనిపిస్తుంది. వాళ్ళకి ఇంకొక రూపం ఉంది, ఆ భగవంతుడిని చూడగలుగుతారు మొత్తం కూడా. నా యొక్క చతుర్భుజ రూపం నిర్గుణ బ్రహ్మ రూపం కన్నా పరమైనది, బ్రహ్మజ్ఞానం కన్నా కూడా గొప్పది. నీకు రహస్యం చెప్తాను, ఆ రహస్యం యొక్క అందాన్ని చెప్తాను. విను, తనని ఎలా ప్రేమించాలో చెప్తాను. అంటే నన్ను ఏ విధంగా ప్రేమించాలి నువ్వు అనే విషయాన్ని నీకు తెలియజేస్తానని చెప్పనని భగవంతుడు చెప్తున్నారు. భగవంతుడిని ఎలా వశీభూతుడిని చేసుకోవాలి అనే విషయాన్ని కూడా భగవంతుడు చెప్తారు. ఆ వశపరుచుకునే విధానం కూడా చెప్తాను. అది ప్రేమ భక్తి, అది ఏ విధంగా ఉంటుంది అనేది కూడా నీకు తెలియజేస్తాను అని చెప్పినని భగవంతుడు చెప్పారు. ఇక్కడ ఆ ప్రేమ భక్తిని పొందటానికి సాధన భక్తి కావాలి. జ్ఞానం, విజ్ఞానం. జ్ఞానం అంటే తెలుసుకోవటం, విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోవటం. ఇవన్నీ కూడా నేను నీకు తెలియజేస్తాను అని చెప్పినని భగవంతుడు ఇక్కడ తెలియజేశారు. నెక్స్ట్ మనం హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చాలా విసర్గ గురించి చాలా బాగా
అర్థమయ్యేటట్టు ఎక్స్ప్లెయిన్ చేశారు మాతాజీ, చాలా ధన్యవాదాలు.